兩類个油桐花，學摘一類兩類个油桐花，分大地靚靚，分客家靚靚，分細細山路有个油桐花。桐花樹下个細阿妹，細細心願愛分大家，大地春回，幸福快樂，𫣆全部都係，𫣆全部都係。桐花樹下个細阿妹，細細心願愛分大家，大地春回，幸福快樂，𫣆全部都係，𫣆全部都係个好。 大家好，𠊎係民生醫院先生葉普成。在這客家桐花花開个時節，因為防疫，生活愛改變。第一愛煞猛洗手，至少20秒，並且捽燥手。第二愛確實戴嘴掩，尤其係坐車个時節。第三，摎別儕愛保持安全距離。戶外看桐花1公尺，餐廳食飯時節1.5公尺。祝福大家快樂看桐花，平安轉屋下。